큰 비행기를 끌고 다니는 작은 차. 이는 토잉카로 말 그대로 비행기들을 이리저리 끌고 다니는 견인차 역할을 합니다. 여러 가지 용도로 사용되는데 항공기 고장, 비상 상황 발생 시 대신 수리 경납고까지 끌어다주며 계류장에 대기하고 있던 기체를 게이트로 끌고 오거나 그 반대로 출발하는 비행기를 게이트에서 유도로까지 뒤로 밀어주기도 합니다. 대형 제트 여객기나 수송기를 견인하는 토잉카는 자중만 40톤이 넘어가는 엄청난 크기와 엔진 출력을 자랑하고 기어 변속도 무려 전진 기어 4단, 후진 기어 3단, 총합 7단이라는 괴력을 지니고 있습니다. 그리고 대당 가격도 억 단위이니 웬만한 슈퍼카 가격과 맞먹으며 연료도 아무 휘발유나 쓰지 않고 효율적인 운용을 위해 비행이 끝난 항공기에서 뽑아낸 항공유를 재사용한다고 합니다.